สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ค่ะ ที่เข้ามาติดตามรับชมรับฟังในช่องของเจ๊ตาพารวยเนาะค่ะ ในทางช่องยูทูบเนาะ กราบขอบพระคุณหลายๆ ค่ะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนา นี่จะเห็นอยู่นี่ประวัติ อ.ปอยเปตค่ะ เอฟซีผู้ถามหา ผู้รอคอย ลงหรือยังเจ๊ตา อ.ปอยเปต ว่าซั่น เอฟซีเพิ่น มาแล้วค่ะ มาแล้ว มื้อนี้มื้อออกเนาะ มาแล้วค่ะ ถ้าว่าเจ๊ตาลงช้าก็ขออภัยเนาะค่ะ เพราะว่าก็ทยอยลงก็ลงมื้อนี้เนาะค่ะ มาแล้ว อ.ปอยเปต เอฟซีจับตามอง 051 บน 3 ตัว 1 ที่ผ่านมา 41 ล่าง หลุดไปค่ะ ก็บ่เป็นหยังค่ะ บ่เป็นหยัง 28 เพิ่นก็เข้าค่ะ 79 ตรงๆ เน้นๆ 28 หลุดไป สามงวดค่ะ ของ อ.ปอยเปต เข้างวดหนึ่ง หลุดสองงวด งวดหนึ่งเข้าวิ่งรูดตัวหนึ่ง ชัดเจนค่ะพี่น้อง ชัดเจน ให้พี่น้องเห็นประวัติ แล้วก็มาแนใส่กัน มื้อนี้ค่ะ วันที่ 3 เอฟซี อ.ปอยเปต เตรียมแคปหน้าจอค่ะ มาใหม่แล้วเนาะ ทางของเพิ่นผู้รอคอยเนาะค่ะ มาแล้วค่ะ เอฟซี อ.ปอยเปต มาลุ้นกันใหม่ไปต่อวันที่ 3 เนาะค่ะ 2 ทุ่มครึ่ง อ.ปอยเปต ลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 8 กับ 7 สองตัวหกหางค่ะ 87 88 89 87 07 27 วิ่งรูด เด่น 7 ค่ะ วงกลมให้ตัวเดียว อ.ปอยเปต ล่างเอ็น รอง 8 รอง 8 ค่ะ เด่น 7 สามตัวค่ะ เพิ่นเน้นสามหาง สามหาง 87 07 27 หกหางเนาะค่ะ อ.ปอยเปตให้ เน้นสามหางค่ะ พี่น้องจับตามอง อ.ปอยเปต 07 แล้วก็ 27 มื้อแลง 2 ทุ่มครึ่งค่ะ กราบขอบบุญขอบคุณ อ.ปอยเปตค่ะ ที่เพิ่นให้แนวทางมาวางทางช่อง ด้วยดีเสมอมา ให้มาตลอดค่ะ กราบงามๆ กราบขอบพระคุณเป็นอย่างสูงเด้อค่ะ อ.ปอยเปตเนาะ เอฟซีค่ะ เอฟซีแคปหน้าจอค่ะ ลุ้นต่อมื้อแลง เอฟซีของ อ.ปอยเปต ผู้เพิ่นถามหา ผู้เพิ่นท่ารอคอยเนาะค่ะ จัดให้แล้วค่ะ มาแล้ว แคปหน้าจอแล้วไปต่อค่ะ แคปหน้าจอแล้วไปต่อ เป็นของใคร เป็นของผู้ใดต่อไป เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทางค่ะพี่น้อง เป็นเพียงแนวทาง ซองสุวรรณค่ะ ต่อมา ซองสุวรรณ สองตัวมาหนึ่งตัวค่ะ วันที่ 1 ที่ผ่านมาเนาะ สองตัวมาหนึ่งตัวค่ะ 105 41 เพิ่นเข้าไปวิ่งรูดเนาะ วิ่ง 1 เข้าทั้งบนทั้งล่างค่ะ สายวิ่งสายรูด ซองสุวรรณ ถ้ามีไผตามเนาะค่ะ ไผตามเพิ่น ไผได้ ไผโชคดี ดีใจด้วยเนาะค่ะ หลุดไป วันที่ 26 เพิ่นเข้าไป 55 อยู่ค่ะ สามงวดเพิ่นก็เข้างวดหนึ่ง สองตัวมาหนึ่งงวดเนาะค่ะ แล้วก็วิ่งรูดมาใหม่ไปต่อ เจ๊ตาเป็นกำลังใจให้ค่ะ ซองสุวรรณแล้วก็ทุกเซียนเนาะค่ะ ทุกเซียน หลุดไป แม่นจะเข้าจะหลุด เป็นกำลังใจให้กันคือเก่าค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิม ซองสุวรรณค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 2 กับ 4 ค่ะ สองตัวสี่หาง 28 48 2040 เบิ้ล 2244 สามตัวค่ะ สามหาง 248 240 224 วิ่งรูด 4 ค่ะ เพิ่นเด่น วงกลมให้ 4 ตัวเดียวเด้อค่ะ รอง 2 สองตัวเน้นสองหาง 48 กับ 40 ค่ะ 48 กับ 40 สามตัวค่ะ 248 240 เบิ้ล นี่เบิ้ลค่ะ อย่าลืมพี่น้อง มาดีๆ เนาะ มาดีๆ เบิ้ล แนวทางลาวพัฒนาเพิ่นออกดี จับตามองค่ะพี่น้อง ตัวเบิ้ลเพิ่น ส่องสุวรรณค่ะ กราบขอบบุญขอบคุณส่องสุวรรณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ เจ๊ตาลืมบอกไป คลิปนี้สามเซียนค่ะ สามเซียนดังค่ะพี่น้อง บ่มีหลายคน บ่มีหลายท่าน สามเซียนดัง อ.ปอยเปตค่ะ ส่องสุวรรณ เซียนหนุ่ม โอ้ เซียนหนุ่มพะนะ เว้าคักเว้าแน่ โอ้ เจ๊ตาเจ้านี่ เซียนหนุ่มเว้าคักเว้าแน่เนาะ โอ้ย เพิ่นคือสิหัวขวนเนาะ อย่าถืออย่าซาเด้อพี่น้อง เซียนหนุ่มว่าไปแล้วเนาะ ลุงส่งค่ะ ของลุงส่ง มีแต่เซียนดังๆ เนาะค่ะ สามท่านนี่ อ.ปอยเปต ส่องสุวรรณ ลุงส่งค่ะ ของลุงส่ง เอาแคปหน้าจอเรามาไปต่อค่ะ ไปต่อเจ๊ตาไปต่อว่าติ อย่าเว้าหลายยายห่าง เว้าผิดก็เลยได้เว้าต่อพี่น้อง ให้หัวซะเถาะ มา มา มาค่ะ ลุงส่งมาแล้วค่ะ ลุงส่งมาแล้ว ของลุงส่ง วันที่ 1 เนาะค่ะ 105 ค่ะ สามตัวบน วันที่ 1 ที่ผ่านมา 41 ของลุงส่งค่ะ เพิ่นก็เข้าไปตัววิ่งตัวรูดเนาะค่ะ วิ่งรูด เข้าไป 4 สองตัวมาหนึ่งตัวค่ะ ของลุงส่ง นี่ก็มาคือกันบ่หลุดค่ะ สายวิ่งสายรูด เข้าโตโต๊ดเนาะค่ะพี่น้อง วันที่ 26 ประวัติของลุงส่งเจ๊ตาให้เบิ่งสามงวดค่ะ นี่ห้าตัวเดียวบนล่างบ่ ของลุงส่งนี่ 5 บน 5 ล่าง 41 เข้าไปทั้งบนทั้งล่างเนาะพี่น้อง โตโต๊ดอีกเนาะ โตโต๊ด นี่ 41 เข้าแต่โตโต๊ด 415 อ้าว สามงวดค่ะ เจ๊ตาให้เบิ่งประวัติของลุงส่งเนาะ สามงวด เอฟซีเพิ่นค่ะ ล้นหลามค่ะ ของลุงส่ง กราบขอบบุญขอบคุณลุงส่งหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ลุงส่งเพิ่นก็ให้มาดีๆ ค่ะ ครับ ขอบพระคุณหลายๆ แนวทางของเพิ่น ลุงส่งค่ะ ลาวพัฒนา วิ่งรูดบนล่าง 1 กับ 4 ค่ะ สองตัวหกหางค่ะ 51 19 89 41 64 43 สามตัวสี่หางค่ะ 164 541 419 451 วิ่งรูดบนล่างเพิ่นเด่น เด่น 1 ตัวเดียวค่ะ รอง 4 สี่หางค่ะ เพิ่นเน้นให้ลุงส่ง 51 41 19 64 ค่ะ สามตัวนี่สี่หาง เด่นเน้นท่อกันหมดค่ะ เด่นเท่ากันหมด พิจารณาเอาค่ะพี่น้อง ชอบหางใด ของลุงส่ง เพิ่นเด่นท่อกัน 164 541 419 415 ค่ะ พิจารณาเอาเนาะ ของลุงส่งค่ะ แนวทางของเพิ่น แนวทางของลุงส่ง กราบขอบบุญขอบคุณเอฟซีทุกท่านเนาะค่ะ แล้วก็ทั้งสามเซียนเนาะ อ.ปอยเปต ส่องสุวรรณ ลุงส่งค่ะ คลิปนี้ กราบขอบพระคุณหลายๆ แล้วก็เอฟซีใหม่ที่ผ่านเข้ามาเห็นเนาะค่ะ เพิ่งเข้ามาเห็นเป็นครั้งแรก ถ้าชอบคลิปนี้เนาะ เข้ามาเห็นช่องเจ๊ตาพารวย ชอบคลิปนี้ ยังบ่ทันกดติดตามค่ะ ฝากกดติดตามค่ะ กดไลค์กดแชร์เป็นกำลังใจให้เนาะค่ะ กราบขอบพระคุณหลายๆ อย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะพี่น้อง จะได้บ่พลาดค่ะ จะบ่ได้ไปหายาก เจ๊ตาลงปุ๊บ เห็นปั๊บ เด้งขึ้นทันทีเนาะค่ะ กดกระดิ่งแจ้งเตือน กดสองครั้ง สองรอบเนาะค่ะ จะขึ้นมาเลยเนาะ อย่าลืม กราบขอบบุญขอบคุณหลายๆ ค่ะ สำหรับคลิปนี้ขอให้พี่น้องโชคดีมื้อแลงกับลาวพัฒนาเนาะค่ะ โชคดีกันทุกคน ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัยค่ะ กราบขอบพระคุณหลายๆ คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ